있잖아, 나는 개멍청이야. 낮에 갔던 길은 밤에 못 가게 멍청이야. 우리 집 강아지도 나보다는 길을 잘 찾아. 나는 우리 집도 못 찾아가 개멍청이야. 나는 길치에다가 몸치, 거기에 음치까지 모아놓은 몸뚱아리야. 특히 대가리는 의미 없어 장식품이야. 이제 내 차례는 끝났으니 사요나라야. 대가리 받고 자살하자. 대가리 받고 자살하자. 대가리 받고 자살하자. 대가리 받고 자살하자. 나무야 미안해, 나는 똥 만드는 기계일 뿐. 너가 매일 만드는 산소 먹는 기계. 어제 오늘 내일 매일 산소만 낭비해. 나무야 미안해, 난 너의 걸음도 안돼. 엄마, 나는 밥만 먹는 식충. 엄마 미안해요, 물론 아빠도 미안해. 이 와중에 핸드폰비 때문에 통장 됐네. 나는 22살 삼수생의 공익 새끼. 대가리 받고